সম্মানিত ভিউয়ার্স, আসলে একজন অসহায় মার কান্দন দেখে আমরাও নিজে খুব বেশি আমার খারাপ লাগে। আর আপনারা যারা দেশ বিদেশের ভাই বোন অকল আছেন, আপনারা সবাই দোয়া করবেন। বর্তমান করোনা পরিস্থিতিতে আমরা কতটুকু অসহায় একটা মার। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। Welcome to Sylhet to London. আশা কররাম দেশ এবং বিদেশে যে যেখান থাকি সিলেট টু লন্ডন এই মুহূর্তে দেখরা, আপনারারে ধন্যবাদ। সম্মানিত ভিউয়ার্স, আপনারা দেখছিলা আমরা একটা বিষয় আলামিনর তুলিয়া ধরছিলাম, একজন মায় কান্দাকুটি করছিলা। এই মার কান্দা কিন্তু আল্লায় কবুল করিলিছইন। এই মার, এই ছেলেরে সিলেট টু লন্ডনো দেখানির পরে পাইছইন। এই মার এই বিষয়টা আপনারারে দেখাইলিছি যে তাইনর ছেলে আলামিনরে পাইলিছইন। এই মার এই ভিডিও দেখিয়া আরো একজন মা আইছলা, আরো একটা সন্তান লইয়া। এই মুহূর্তে আপনারা দেখতা পাররা, এইনর নাম অইলো গিয়া রায়হান। আপনারা দেখছইন, আমি একটু মাত হুনাইলাই আপনারারে, বিস্তারিত পরে আলাপ কররাম। কান্নাকাটি করা বাজারে বাজারে গিয়া। রায়হান, তো এই যে ভিডিওটা আপনারা দেখরা, রায়হান কিন্তু একজন প্রতিবন্ধী আছলা। মার কান্দন আল্লার দরবারো কবুল অইগেছে। গত লাইভো আমি কইছি, ই লাইভো কইরাম। মার কান্দা কান্দন কিন্তু আল্লায় সহ্য করতা পারইন না। আল্লার দরবারো কবুল অইতেও সময় লাগে না। আইজকুও অলা একটা ঘটনা অইছে, আপনারা দেখতা পাররা। আপাতত এই মুহূর্তে যে ভিডিওটা মায় কান্দাকাটি করছিলা, রায়হানরে পাইরা না, রায়হান একজন ডিসেবল আছলা। তাইনর বয়স আছলো প্রায় 22, 22 অইলেও কিন্তু হুরুতা থাকি আরো বেশি, কারণ অইলো তাইন আছলা ডিসেবল। তো আপনারারে আমি এই বাইচ্চা কিলা মিলছে, আমরা বুঝছিলাম মনে হয় হি মার কান্দন আল্লার দরবারো কবুল অইছে, হি বাইচ্চা পাইলিছি হি মার আলামিনরে, কিন্তু রায়হান ডিসেবল আছলা। সো রায়হানরে বুঝছিলাম পাইতাম নায়, এই মায় কান্দাকুটি করছিলা, আপনারা হুনছইন। আমরা সরাসরি এই মার লগে আলাপ করমু যে এই বাইচ্চারে অতদিন পরে, কতদিন পরে পাইলা এবং কিলা পাইলা না পাইলা, এই বিষয়টা আপনারার লগে শেয়ার করবার চেষ্টা করমু। সো চলউক্কা আমরা ডাইরেক্ট যাইগি এই রায়হানর আম্মা, ও দেউক্কা রায়হান মিসিং আছলা। সো রায়হানর আম্মারে আমরা এই মুহূর্তে ফোন করমু। আমি পুরাপুরি এবো জানছি না কিলা পাইলা না পাইলা। তো আমি রায়হানর আম্মারে ফোন ঘুরাইরাম, আপনারা লগে থাকউক্কা। সরাসরি আমরা রায়হানর আম্মার গেছ থাকি জানমু যে রায়হানরে কিলা পাইলা। আর আমরার খুব গর্ব লাগের যে এই দুইও মার কান্দন, আমরার সহযোগিতায় আমার আশরাফ ভাই, আশরাফ ভাইয়ে এই যে লাইভগুতা দুইওটা, এই দুইও মার মুখো হাসি ফুটাইতো পারছইন। তো আপাতত রায়হানর আম্মারে ফোন করছি। হ্যালো, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। জি, আপনে রায়হানর আম্মা নি? জি অয়, জি অয়। জি, আমরা সিলেট টু লন্ডন থাকি মঈনুদ্দিন মাতরাম। আপনার রায়হানরে খবর পাইছি, আপনে পাইলিছইন। জি। পাইলিছইন নি আপনে? জি অয়, জি অয়, পাইলিছি। আমার বাইচ্চা আমি আজকে 7টার সময় আমার বাড়িত লইয়া আইছি বাসাত। আপনে কতদিন পরে রায়হানরে পাইছইন? আর আমার রায়হান গত 2019 ডিসেম্বর 24 তারিখ নিতে গেছিল। সরি, গত বছর 2019-র ডিসেম্বরো হারছিল নি? জি অয়, ডিসেম্বর 24 তারিখ। মাশাআল্লাহ। সো আপনার বাইচ্চা অনকু আইছে, আমরারে একটু কইবা নি, আপনার বাইচ্চা অতদিন পরে, অত মাস পরে আপনার গেছে ফিরা কিলা আইলা, আপনে কইবা নি? জি অয়, আইলা কিলা তো আমি কিলা পাইলাম কইতাম পারমু। জি? জি? আপনার বাইচ্চার সন্ধান পাইলা কিলা আপনে? সন্ধান পাইছি, ও, আমরা যে সাংবাদিক মামারে যে ভিডিও করছিলাম আমরা যে। আশফাকুর রহমান। আপনার ভিডিও করছিল আশফাকুর রহমানে। ভিডিও চাইয়া মাইনষে ফেনী থাকি, ঢাকা ফেনী থাকি, যখন দোকানদার মাইনষে। আর বাচ্চারে বলে দেখো নাই যে বছরর কান্দাত অই গেছে, বাচ্চা ওলা থাকে rail station. Rail station বাচ্চাগু ওলা দিন অইলেও উঠে, উঠে, রাইত অইলেও ঘুমায়, কিছু খাওয়া দাওয়া নাই, ওলা অবস্থায় থাকে চলে। তখন ও আমরা ভিডিও পাইয়া তাইন, ও ভিডিও ছবি আর আমার বাচ্চারে দেখে তাইন মিলাইছে, মিলাইয়া দেখছে যে একই বাচ্চা। তখন তাইন আমরারে ফোন দিছে। কইছইন যে, "আপনারা ভিডিও যে করছলা, আপনারার বাচ্চা নাকি? এ বাচ্চা পাইছইন নি?" ও কইলা, "জি না, আমরা তো বাচ্চা এখনো কোনো সন্ধান পাইছি না।" ও কইলা, "সে বাচ্চারও না, ফেনীত আছে রেল স্টেশন।" অখান কওয়ার মাঝে তো আমরা কইলাম যে তে ছবি দিতা। তে ছবি দিলা, আমার বাচ্চা ঘুমো আছিল, তাইন ঘুম অবস্থায় ছবি দিছে। এরপরে আমার বাচ্চারে তাইন ঘুম থাকি তুলিয়া বওয়াইয়াও আমার বাচ্চার ছবি দিছে। এরপরে ভিডিও করে আমার বাচ্চারে মাতাইছে, আমরা মাতিছি, মাতিয়া তো দেখলাম শিওর আমার বাচ্চা। তখন আমরা মানুষ গিয়া ও বাচ্চা আনলাম। আমার বাচ্চা গিয়া যে সময় আমরা গেছি, বাচ্চা তো হুশ বুদ্ধি নাই, ওলা, মানে অসুস্থ অবস্থায় বাচ্চা। লইয়াও আইছি বাড়িত, আজকে দিনও যার আমার বাচ্চা কতদিন সুস্থ না, মাততেও পারেন না, কথা কইতেও পারেন না, ওলা অবস্থা। যাই হোক, আমরা খুশি অইছি। আপাতত আপনার মাত, ই যেনে মাতছইন, দেশ বিদেশ থাকি সবে হুনরা আপনার মাত। আর এর আগে যে আপনার আশরাফুর রহমানে এই যে ভিডিও বানানিছইন, আপনে কান্দিয়া দুনিয়ার সকলরে কইছইন যে আমার বাচ্চারে আইন্না দেউকা। সো আলহামদুলিল্লাহ, আমরা খুশি যে আপনার বাচ্চা আপনারার গেছে ফিরে আইছে এবং আপনারা গিয়া আনছইন। দুনিয়ার সকলে আপাতত হুনরা, তারার উদ্দেশ্যে কিছু কইতা চাইবানি, যেরা আপনারে সহযোগিতা করছইন? আচ্ছা, ধন্যবাদ, বালা থাকউকা। সম্মানী ভাই এবং বইন, আপনারা হুনছইন রায়হানর মা। রায়হানর আম্মার আমরা আরো একটা ভিডিও করমু, আশফাকুর রহমান, তাইনর লাগি দোয়া করবা। তাইন কিন্তু এই মানষর কষ্ট দেখিয়া তাইন কিন্তু সহ্য করতা পারইন না। রায়হানর আগে আলামিন নামে একটা বাচ্চা আরাইছলো। এরপরে আলামিনর ভিডিও দেখিয়া আলহামদুলিল্লাহ এই মায়ে আমরার লগে যোগাযোগ করার পরে, রায়হান আহমদ, 22 বছরর আমার জানা মতো আছলা, তাইন কিন্তু নিখোঁজ আছলা প্রায় 1 বছরর পাশাপাশি অই যার। রায়হানরে একটা মানষে আমরার ভিডিও দেখিয়া রেলওয়ে স্টেশনো এই বাচ্চাটা ফালাইল আছলো। সো ফটো দিছইন মারে, মার লগে আলাপ চালাপ করছইন, মায়ে কইছইন আমার বাচ্চা। ফেনীত পাইছইন, ফেনীত থাকি এই বাচ্চারে আলহামদুলিল্লাহ মার বুকো ফিরে আইছে, এবো হুশ বুদ্ধি আইছে না। আর কারণ অইলো তাইন আমরার লাখান স্বাভাবিক নায়, তাইনর একটু ডিসেবল প্রবলেম আছে। সো আলহামদুলিল্লাহ মার গেছে যখন আইছইন, ইনশাল্লাহ তাইন সুস্থ অইবা। আমরা খুশি এবং আমরা ধন্য এবং আমরার আশরাফ ভাইর লাগি অয় আপনারা দোয়া করবা বা সিলেট টু লন্ডনর প্রত্যেকটা টিমর লাগি দোয়া করবা। আমরা চেষ্টা করি এই ধরনর মার মুখো আমরা যে হাসিটা ফুটাইতাম পারছি আপনারার সহযোগিতায়। আপনারা এই ভিডিও যদি শেয়ার করতা না, তে কিন্তু ই যে ভাইয়ে পাইছইন, ই ভাইর গেছে গেল না কেনে। অউ জিনিসর লাগি আপনারারে আমরা আমার পক্ষ থাকি, সিলেট টু লন্ডন টিমর পক্ষ থাকি আপনারারে ধন্যবাদ জানাইতাম আইছি। কারণ অইলো আপনারার শেয়ারেউ কিন্তু সম্ভব করে সব কিছু। আপনারারে আরো একটা জিনিস আমি কিতা করবার চাইমু, এই যে মহান ব্যক্তি যে সকলেও আমরার অ্যাডমিন যতজন সকলরেও ধন্যবাদ দেই, তবে এই যে দুইওটা মিসিং, হি মার মুখো আশরাফ ভাইয়ে হাসি ফুটাইছইন, ই মার মুখো এই আশরাফ ভাইয়ে হাসি ফুটাইছইন। কারণ অইলো আশরাফ ভাইয়ে যদি ভিডিও করতা না, তে আমরা যেরা শেয়ার করছি, কইরা ই মারে সহযোগিতা করছি, এটা সম্ভব আছলো না। আচ্ছা, একজনর কারণে বাদে আমরা সকল এই মারে বাচ্চাটা পাওয়ার লাগি আমরা চেষ্টা করছি। সো আমি চাইরাম আশরাফ ভাইর লগে এই বিষয়টা নিয়া মাততাম। আমি একটা কল ঘুরাইলাই আশরাফ ভাইরে, আমরার অ্যাডমিন যে ভাইয়ে ই মারে সহযোগিতা করছইন এবং এর আগে আলামিনরে সহযোগিতা করছইন। সো আপনারা লগে থাকউকা, দেখি আমার আশরাফ ভাই পাইনি, কল দিছি আমি। আপনারা লগে থাকবা ইনশাল্লাহ, দেখি চাইন। সো আমি আরোটা যে আরো একটুক বিষয় আছে, আশয় আছে এই ধরনর, বাট এর থাকি আরো ইম্পর্টেন্ট। আপনারা আশা করি লগে থাকবা এবং এই বিষয়টা সবেরে শেয়ার কইরা জানাইবা, কারণ অইলো অইন্য মায়ও যুদিন ই ধরনর কান্দইন বা ই ধরনর কুনু বিপদ আপদ অইন্য পরিবার যুদিন পড়ি যায়, ইনশাল্লাহ সিলেট টু লন্ডনরে তারাও যাতে স্মরণ করইন, স্মরণ করলে ইনশাল্লাহ আমরা চেষ্টা করতাম পারি তারার মুখো হাসি ফুটাইবার লাগি। সো আমার আশরাফ ভাইরে চেষ্টা কররাম লাইনো আনার লাগি, আপনারা লগে থাকউকা। দেখি আমি আশরাফ ভাইরে পাইনি, আমরার আশরাফুর রহমানরে কল দিছি। আমি বুঝরাম না, তাইন, আমার লগে তো এর আগে আলাপ অইলো। তো যেরা আছইন, প্লিজ এই জিনিসটা শেয়ার কইরা সবরে জানাইবার সুযোগ করি দিবা। আমি জানি না আমার আশরাফ ভাইয়ে কেল্লাগি ফোনও ধররা না, বিজি আছইন হয়তো। যাই হোক, আমরা আলহামদুলিল্লাহ খুব খুশি যে আজকু এই যে মা তাইনর বাচ্চারে পাইছইন, আপনারাও দেখছইন, তাইন অনেক খুশি অইছইন তাইনর এই বাচ্চাটারে পাইয়া। আজকু 1 বছর পরে পাইছইন এবং আপনারা হুনছইন এই বাচ্চাটা প্রতিবন্ধী আছলা। সো স্বাভাবিক একজন মানুষ আছলা, এর লাগি একটুক লেট লাগছে, নাইলে তো 22 বছরর ছেলে তাইন ইলা অইলো নানে তাইনর লগে। তো যাই হোক, আলহামদুলিল্লাহ, আমরার এই মার মুখো হাসি ফুট্টা উঠছে, আপনারা দেখছইন। আমরা যে বিষয়টা লাগি আপনারারে আপাতত এই মুহূর্তে কইরাম যে পাশে থাকউক্কা। আমি চাইরাম আশরাফ ভাইর লগে আরো থুড়া জিনিস আলাপ করলে আপনারা বুঝতা পারবা বিস্তারিত। সো প্লিজ আপনারা যেরা আছইন যাইবা না, কারণ অইলো আরো অনেক বিভিন্ন আলাপ আছে ইম্পর্টেন্ট, যে জিনিসটা আরো মানুষ বিভিন্ন দিকে বিভিন্ন সমস্যা নিয়া কিতা কষ্টত আছইন। সো বিশেষ করি প্রবাসী যেরা আছইন, প্রবাসীর একটা ম্যাটার আমরার সামনে এই মুহূর্তে আইছে, যেটা আপনারা হুনলে ওই অবাক অইবা। আর এই ধরনর আমরা যদি একে অন্যরে যদি সাহায্য করি না, তে কিন্তু আসলে ই দুনিয়ায় কিতা অর বুঝি না। কারণ অইলো এক এক বিষয় আপনারা যে সময় হুনবা এই বিষয়গুলা, আমি নিজেও হুনিয়াও অবাক লাগের যে মানষে মানষর লগে এই ধরনর কাজ করতো পারে কিলা। আমি আমার খুব চেষ্টা কররাম আশরাফ ভাইরে পাইবার লাগি। আসসালামু আলাইকুম। আসসালামু আলাইকুম ভাই। জি ভাই, আশরাফ ভাই, আপনে লাইভো এই মুহূর্তে আছইন, আমি কয়েকটা বিষয় আপনার গেছ থাকি জানতাম চাইরাম। ফ্রি আছইন নি? জি ভাই। জি, আমি এই মুহূর্তে রায়হানর আম্মার লগে মাতছি, তাইন কইছইন আমরারে যে তাইনর ছেলেরে পাইছইন, আলহামদুলিল্লাহ, তাইন একটুক অসুস্থ আছইন, ইনশাল্লাহ ঠিক অইবা। তো আশরাফ ভাই, আমি আপনারে ধন্যবাদ দেই, আর ধন্যবাদ দেওয়ার কিচ্ছু নাই, কারণ অইলো একটা আমরার কাজ। ভিউয়ারর উদ্দেশ্যে আপনে কিচ্ছু কইতা চাইবা নি? এই বাচ্চাটা যেনে পাইছইন, কারণ অইলো এই ভিডিওটা আপনে করছইন, এর আগে আলামিনরে গিয়া ভিডিও করছইন, আলামিনর আম্মার মুখো হাসি ফুটাইছইন, আপনে, আপনার অবদান বেশি, কারণ অইলো আপনে ভিডিওটা বানাইছইন। এরপরে আপাতত রায়হানর যে ভিডিও বানাইছইন, আলহামদুলিল্লাহ, রায়হানর আম্মারও মুখো হাসি ফুটাইছইন। সো আপনার গেছে জানতাম চাইমু অনুভূতিটা আপনার কিলা লাগের এই মহান কাম কইরা? দুইজন মার, বেশি দিন অইছে না, 6-7 মাসর ভিতরেউ আপনে দুইটা মার হাসি ফুটাইছইন। তো আপনার গেছ থাকি আপনার এই মুহূর্তে কিলা লাগের আপনার এই আপনার যে কাজটা সাকসেস অইছে? ধন্যবাদ ভাই। আসলে অইলো কি, সবটা যে মহান রব্বুল আলামিন ইচ্ছায় সব কিছু অয়। আসলে এই আমরা অথবা একটা উসিলা, অথবা আমি আরো যারা আমরার ভিউয়ার্স আছইন, অনেকে শেয়ার, লাইক করছইন, বিশেষ করি যারা হাজার হাজার শেয়ার করছইন। আসলে আমি অথবা এখন গিয়া ভিডিও করছি, কিন্তু মেইন অইলো কি আজকে রায়হান অথবা আলামিন যে দুইটা মার সন্তান হারাইছলা, দুইটা সন্তান পাওয়ার পিছনে মেইন অইলো কি আমরার যে ভিউয়ার্স সকল, ভিউয়ার্সর অবদান বেশি। তো আমি কইবো ভাই, আসলে আমরা যে কোনো জিনিস, যে সময় আমরা কার্যক্রম চালাই, বিশেষ করি আমি যে কোনো সময় দেখি যে আসলে কোনো যদি অসহায় মানুষ থাকে, আমরা সাহায্য সহযোগিতা করার চেষ্টা করি, কিন্তু সবটার বাদে কিন্তু আমরা নির্ভর করি আমরার ভিউয়ার্সর উপরে। আমরার ভিউয়ার্সে যেলা আমরারে সবসময় সহযোগিতা করিয়া আইরা, আমরার উপরে নির্ভর, আমরা নির্ভর করিয়া যে আমরার উপরে বিশ্বাস করিয়া আমরা আইজ পর্যন্ত সব জিনিস করছি। আসলে মোটামুটি আলহামদুলিল্লাহ, আল্লাহ সুবহানাহু ওয়া তাআলার অশেষ মেহেরবানিতে আমরা মোটামুটি সাকসেস অইছি। আর এই বিষয়টা আসলে আজকে আমি যে সময় রায়হান, আমার সকালে আমার গেছে ফোন আইছিল একবার, পরবর্তীতে রায়হানর আম্মায় আমার গেছে ফোন দিছইন, ফোন দিয়া কইছইন রায়হানরে পাইছইন, পাইছইন হুনছি, আসলে আমারও খুব খুশি লাগছে। আর মহান আল্লাহ রাব্বুল আলামিনের গেছে আসলে আমি নিজেও লক্ষ কোটি শুকরিয়া আদায় করছি। আসলে আমরা মেইন কথা ইখান নায়, ভিডিও আমরা ধারণ করছি, ভিউয়ার্সে শেয়ার করছইন, লাইক কমেন্ট করছইন, কিন্তু একজন মার কুলো যেন একটা সন্তান ফিরিয়া আইছে, ওটাও সবচেয়ে বড় পাওয়া। একজন মায় আসলে যে নিজর সন্তান পাওয়া বাদে কতটুকু খুশি অইছে, এর চেয়ে আসলে বড় খুশি আর কোনটা অইতে পারে না। তো এর বাদে আসলে আমিও আপনারে জানাইছি, আর এই মার লগেও মাতিছি। তো মায়ও বারবার তাইনও আসলে আপনেও মাতি দিছইন মনে হয়, তান ফোনো মাতিছইন তান লগে। তাইন বারবারও তাইন দোয়া চাইছইন, বারবারও যে ভিউয়ার্স সকলর গেছে তাইন যারা তান বাচ্চার লাগি সহযোগিতার হাত বাড়াইয়া দিছইন বিভিন্নভাবে, সবর লাগি তাইন দোয়া করছইন। আসলে আমি খালি আমার একলা কোনো পার্সোনাল লাগি দোয়া নায়, ইনো কুনতা নায়, সবর লাগিও একত্রিতভাবে দোয়া করছইন, যাতে করি সবাই আরো দোয়া করতা যেন আলামিন আরো সুন্দর ভবিষ্যৎ যেন বালা অয়, কিন্তু আলামিনর এবং রায়হানর। আর ভাই বিশেষ করি অইলো কি, ইনো আমার ইনো কোনো যে একক কুনতা নাই, ইনো সবরও ঐক্য প্রচেষ্টার কারণে জিনিসটা অইছে। আর সবটার বাদে অইলো কি, বারবারও একটাও শুকরিয়া আদায় করি আল্লাহ রাব্বুল আলামিনর দরবারও, যে আল্লাহর ইচ্ছা ছাড়া আসলে কোনো জিনিস অয় না। আর আমরা সাধারণ উসিলা, আমরা দোয়া করবা আগামীতেও যেন আল্লাহ সুন্দরভাবে আমরা মানুষর লাগি কাজ করিয়া যাইতাম পারি সত্য নিষ্ঠার মাধ্যমে। আচ্ছা, আশরাফ ভাই, আমি যে জিনিসটার লাগি আপনারে ফোন করছি, আমি ভিউয়ারর উদ্দেশ্যে, ভিউয়ারর পক্ষ থাকি আমি একটা মেসেজ দেই আপনারে যে আলামিনরে পাইছি, আলামিনর মার লগে আমরা মাতছি এবং ভিউয়ারেও হুনছইন, আলামিনর আম্মা খুশি, অবশ্য একটা মায় তার বাচ্চারে পাইছে, অবশ্য খুশি অইবা। সো এই মারে আমরা নেক্সট ভিডিওর মাঝে দেখতাম চাইরাম। আলামিন তো অবশ্য তাইন একজন প্রতিবন্ধী, তো আলামিনর মা এবং বাবারে লইয়া আপনে একটা ভিডিও করবা নি next? Raihan. Sorry, Raihan, sorry, জি অয়। যে রায়হানর মা বাবারে লইয়া আমি চেষ্টা করমু 2-3 দিনর ভিতরে একটা ভিডিও ধারণ করবার লাগি, যাতে করি হয়তো বা ভিডিওটা দেখলে আরো সবে উপকৃত হইতে পারেন। বিশেষ করি আমি একটা ভিডিও করতাম চাইমু, আমরা ভিউয়ার্সে যারা এই ভিডিওটা দেখছইন, বিগত পরি তারার অবস্থা দেখছইন, আর তারা পাওয়া, বাচ্চাটায় পাওয়া বাদে মা এবং বাবার যে অনুভূতিটা আমরা দেখাইবার চেষ্টা করমু সবর উদ্দেশ্যে যে আসলে বাচ্চা হারা বাদে কতটুকু কষ্ট, তাইন যে এই যে কান্দন কান্দিছইন, আর বাচ্চাটা পাওয়া বাদে তাইন কিলা খুশি আছইন, ওটাও দেখাইতাম চাইমু ইনশাআল্লাহ। যদি আপনারা মনে করেন দেখাইতাম। ধন্যবাদ ভাই। আর আমি একজনে তো সকল সময় আপনার লাগি দোয়া করি। আপনারা যেরা, আমরা কিন্তু সিলেট টু লন্ডনর একটা নামর, বিশেষ করি আমরা যেরা প্রবাসো আছি, দেশো আপনারা যেরা সাহায্য সহযোগিতা কররা, এই অসহায় মানুষর পাশে দাঁড়াইরা, মায়ে ছেলেরে হারাইলিছইন বা যেরা বড় বড় রোগে আক্রান্ত আছইন, আপনারা অইলা গিয়া আসলে যে কাজ কররা, আল্লার দরবারো পাইবা আর মানুষর দোয়া অবশ্য পাইবা আপনারা। ইটা বিফল যাইতো নায়। তবে আপনে যে দুইওটা ঘটনা করছইন, দুইও মার যে আশি ফুটাইছইন মুখো, অবশ্য আপনে এগুর প্রথম যে ভাগিদার, অবশ্য আল্লায় আপনারে অবশ্য সাহায্য করবা দুনিয়ায় এবং আখেরাতে। আর এই ধরনর বালা বালা কাজ করউক্কা। আর ইনশাআল্লাহ আমরারে নেক্সট ভিডিওত আমরা দেখতাম চাইমু রায়হানর মার এই আনন্দটা, ছেলেরে পাওয়ার যে আনন্দ অইছইন, খুশিটা আমরা ভিডিওর মাধ্যমে জানতাম চাইমু। ধন্যবাদ আপনারে। জি ভাই, জি ভাই, ইনশাআল্লাহ। আর এখন পর্যন্ত ভাই, যতটুকু আমরা কাজ, এখন পর্যন্ত কাজ করিয়া যাইয়া সিলেট লন্ডনও, এখন পর্যন্ত সবরে আসলে ভালোবাসা পাইছি। আর ভালোবাসা পাওয়া যায় কিন্তু আগামীতে আরো সুন্দর সুন্দর কার্যক্রম চালাইয়া যাইবার চেষ্টা করিয়া। আসলে আমরা চিরকৃতজ্ঞতা জানাই, আমরা যারা ভিউয়ার্স সকল আছেন সবর প্রতি, সবাই দোয়া করবা। আর আমরার পক্ষ থেকে সবর প্রতি শুভকামনা, ভালোবাসা রইল। ধন্যবাদ আপনারে। জাজাকাল্লাহ। Thank you. আসসালামু আলাইকুম। সো, সম্মানী ভাই এবং বইন, আপনারা দেখছইন, সরি, আপাতত হুনছইন, আমরার আশরাফ ভাইর মাত হুনাইলাম, যে ভাইয়ে এই মার ভিডিও করছইন এবং এর আগর আলামিনর মারও ভিডিও করছইন। আলহামদুলিল্লাহ, আমরা আজকু আল্লাহর লাখ লাখ শুকরিয়া যে এর আগে যে আলামিনরে দেখাইছলা, ই মার কান্দন আমরা দেখছি, আল্লায় কবুল করছইন। একমাত্র কারণ অইলো গিয়া আপনারা, আপনারার এই শেয়ারর কারণে কিন্তু এই বাচ্চাটা আজকু মিলছে। একজন মানষে ট্রেন স্টেশনো এই বাচ্চারে পাইছইন, মারে ফোন দিছইন, এরপরে মারে ফোন দেওয়ার পরে মায় চিনছইন, বাচ্চা গিয়া আনছইন ফেনী থাকি। আর এই অইলো গিয়া আমরার আশরাফ ভাই আপাতত, যার লগে আমরা ফোনো মাতছি, আপনারা সবে চিনরা। তো আশরাফ ভাই লাগাইয়া আমরার বিশেষ করি বিদেশো যেরা ভাইয়াইন আছইন, সবর লাগি দোয়া করবা। কারণ অইলো বিদেশ আমরা যেরা আছি, আমরা তেমন কিচ্ছু ইতা বালা বালা কাজো আমরা জড়িত অইতাম পাররাম না চাইলেও। ইনশাল্লাহ ভবিষ্যতে যদি আল্লায় আমরারে সহযোগিতা করইন, দেশো উশো গেলে চেষ্টা করমু। তবে আপাতত যে জিনিসটার লাগি লাইভো আইলাম, আপনারা সবে খুশি অইবা, কারণ অইলো এই বাচ্চারে পাইবার লাগি, ই মার আশি মুখো ফুটাইবার লাগি আপনারা সবে সহযোগিতা করছইন। খালি আমরা করছি না, আশরাফ ভাইয়ে ভিডিও করছইন, খালি তাইন করছইন না, তাইন শুরুয়াত আছলা এই মার ভিডিও বানানিত। তবে আমরা যেরা শেয়ার করছি, আমরার এই শেয়ারর কারণে কিন্তু লাখ লাখ ভিউ অইছে। আজকু যে ভাইয়ে এই বাচ্চারে পাইছইন, ই ভাইয়ে, শেয়ার দুদিন আপনারা করতা না, এই ভাইয়ে দেখলা না নে বিষয়টা। তো দেখউক্কা, সিলেট থাকি একজন বাচ্চা, ডিসেবল একজন বাচ্চা চিটাগাং থাকি মিলছে। আসলে একটা বহুত বড় একটা জিনিস। আপনারা যেরা বিষয়টা দেখছইন প্রথম থাকি, আপনারারে ধন্যবাদ। এবং আশা কররাম এই ভিডিও আপনারা এর আগেও দেখছইন, দেখিয়া এই মার কান্দন দেখছইন। তো আমি পুরা ভিডিও হুনাইতাম পারছি না। থুড়া একটু হুনিলাউক্কা, পয়লা যে সময় মায় কানছিলা, এই মার কান্দনটা একটু আপনারারে হুনাইবার চেষ্টা কররাম আমি। তো মনে অইতো পারে আপনারা যেরা দেখছইন না। সাউন্ড আয় না নে। তো এই যে আপাতত যে মার কান্দন আপনারা হুনরা, এই আশরাফ ভাই কিন্তু চলার পথে একটা বাজারো বওয়াত, অউ দেখউক্কা বাজার, খরেদি আপনারা দেখতা বাজারো আছলা বওয়াত, বাবা রায়হানর ফটো ধইরা রায়হানর আরক ভাই আর মারে রাস্তাত পাইয়া, বাজারো পাইয়া এই আশরাফ ভাইয়ে এই ভিডিওটা করছিলা। এই ভিডিও গিয়া পৌঁছছে কিয়া কুয়াই চিটাগাং, সরি, চিটাগাং নানি ফেনী। সো ফেনীত একজন ভাইয়ে এই মারে ফোন কইরা তাইনর বাচ্চা পৌঁছাইছইন। আলহামদুলিল্লাহ, আল্লাহর লাখ লাখ শুকরিয়া। আপনারারেও আল্লাহর লাখ শুকরিয়া আদায় করি কররাম আমরা যে আপনারার এই শেয়ারর কারণে আমরা মিলিতভাবে টিম ওয়ার্ক করণে এই মার কান্দন অবশ্য সাকসেস অইছে। আর অবশ্য মার কান্দন, বুঝছইন না নি, আল্লাহর আরশো পৌঁছতে গিয়া সময় লাগে না, একটা প্রুফ অইগেছে আমরার এই দুইওটা ভিডিওয়। কারণ অইলো অইন্য যে কুনু জিনিস ইলা কিতা অয় না, বাট আমি অবাক, কারণ অইলো এই যে মার যে দুইওটা কান্দনর ভিডিও, প্রথম আলামিনরে দেখাইছলাম, আলহামদুলিল্লাহ, আলামিনরে মিলার পরে আমরার ভিডিও করার প্রায় কয়েক মাস পরে আলামিনরে পাইছি। আলামিনর ভিডিও ওলা আমি লাইভ কইরা আপনারারে কইছি, আলহামদুলিল্লাহ, আলামিনরে পাইছি। আইজকু অত মাস পরে, করোনা ভাইরাসর কালো মনে অয় এই ভিডিও বানাইছলাম রায়হানর, আশরাফ ভাইয়ে বানাইছলা। সো এই মায়ে এই বাইচ্চা পাইলিছইন। সো অউ বিষয়টা আইজকু আপনারারে কওয়ার লাগি আইজকু আমি লাইভো হাজির অইলাম। আসলে এই বিষয়টা আপনারা যেরা আপাতত হুনছইন, ইনশাআল্লাহ চেষ্টা করবা শেয়ারর মাধ্যমে আরো মানষে জানতা। তো আর যদি কেউ ইলা অসুবিধাত থাকইন, চেষ্টা করমু আমরা সব মিলিতভাবে এই মানুষটারে সাহায্য করার লাগি। অনকু যে বিষয়টা আমি আপনারারে কইতাম চাইরাম, সরি, আমার মাইক দূরই আছলো। অনকু যে বিষয়টা আসলে আপনারারে কইতাম চাইরাম, দুইটা বিশেষ কারণ আপনারারে কইমু, লক্ষ্য করবা। সিলেট টু লন্ডনে আসলে সব জিনিস তুইল্লা ধরতো চায় না। এর কারণ অইলো বিভিন্ন কারণ আছে, কিন্তু মানষর দুঃখ দেখিয়া আসলে যে জিনিস তুইল্লা ধরতো চায় না, অউ জিনিস তুইল্লা ধরতেও বাধ্য অইযায়। এই মুহূর্তে আপাতত আপনারা দেখছইন, কতদিন আগে রমজানো যে একটা মৌলানা সাবর, মৌলানা কিতা শরীফ আহমদর যে ভিডিও আমি টিভি দেখাই আপনারারে করছিলাম, আমি হিব্বার কইরাম যে মৌলানা যেরা আছইন, ইমাম আলিম যেরা আছইন, তারার বিরুদ্ধে আমরা নায়। আমরা ই জিনিসটা করছি যাতে একজনরে কিতা করার পরে বাকি আরো যারা আছইন, এরারে যাতে আমরা সুন্দর করতাম পারি। নেক্সট একটা ভিডিও আপনারারে লইয়া আইরাম, আপনারা দেখবা, বিশেষ করি ইউকে যেরা আছইন, ই দেশর অনেক মানুষ আছইন, আলিমর পোশাক পইরা বিভিন্ন কার্যকারণ কররা, বিশেষ করি জাদু টুনা, ব্ল্যাক ম্যাজিকর একটা যে জিনিসটা আপনারা দেখলে অবাক অইযিবা। ই দেশো একদাগি, ইতা এরারে মোল্লা কওয়া যায় নি আমি জানি না, তবে কওয়া যায় কি না যায় আপনারা বুঝবা নেক্সট ভিডিও দেখার পরে। ইনো দেখা গেছে তাইন বাংলাদেশর তো কিতা কইতাম, কোটি কোটি কইতাম না মিলিয়ন কইতাম আমি জানরাম না, এই ধরনর পয়সা বানাইরা বিভিন্ন ক্ষেত্রে জাদুটুনার তাবিজ পত্র দিয়া মানষর জীবন নষ্ট কররা। এরপরে মসজিদ মাদ্রাসার নাম কইয়া বড় বড় মসজিদ মাদ্রাসা বিল্ডিং দেশো তুলরা। সো এই বিষয়টা আমরার দেখানির উদ্দেশ্য অইলো গিয়া, যেরাও এই কাজে জড়িত আছইন, আশা করি আপনারা কেউ খুশি অইতা নায়। কারণ অইলো মানষর বিশ্বাস, যে সময় একটা মানুষরে বিশ্বাস করইন, যেরা বিশেষ করি বিভিন্ন সমস্যা নিয়া আছইন, যেরাও সাহায্য সহযোগিতা চাইন আলিম উলামার গেছে, তাবিজ খতরমর মাধ্যমে, দোয়ার মাধ্যমে, এরা যে সময় এই মানষর বিশ্বাসরে যে সময় লইয়া খেলামেলা করইন, আসলে দুঃখ লাগে। সো এই যে মানুষটা একজন মেসাব মানুষ অইয়া তাবিজ পত্র কইরা অনেক জুলুম কররা মানষর উপরে এবং করছইন, তবে তাইন সাকসেস, তাইন কোটি কোটি টেকার মালিক। সো কিলা মালিক অইছইন, আমরা প্রুফ এভিডেন্স সুদ্ধা আপনারার মাঝে একটা ভিডিও খুব শীঘ্রই চেষ্টা করমু। দ্বিতীয় অইলো গিয়া আইজকুর যে একটা ঘটনা, একজন প্রবাসী আছইন আমরার লগে, খুব কতদিন ধরি খুব জানে প্রাণে আমরার লগে যোগাযোগ কররা, তবে পারছইন না। গতকাইল বিষয়টা আমরা দেখছি, মেসেজ অনেক আগ থাকি আর, তবে গতকাইল আমরা তাইনর লগে, গতকাইল মেসেজটা খুব গুরুত্ব দিয়া দেখরাম এবং আইজকু তাইনর লগে ভয়েস মেসেজর মাধ্যমে আলাপ অইছে। ই বিষয়টা অইলো গিয়া প্রবাসীর যে বিষয়টা, আপাতত আপনারারে একটুক হুনাই, যেরা বিশেষ করি বিদেশ যাইবার লাগি বেউস, অবশ্য মা বাপ ফালার লাগি, ভাই বন্ধু বা নিজর জীবনর একটা ভবিষ্যৎ গড়ার লাগিও আমরা বিদেশ যাই, বিভিন্ন দলালর সহযোগিতা লই, তবে সব সাকসেস অইন না, সব সাকসেস অইন না। আর বিশেষ করি সিলেট টু লন্ডন, আপনারা জানইন, দেশো আছইন, বিদেশো আছইন, প্রবাসী, অবশ্য নিজেও আমি একজন প্রবাসী। সো অবশ্য প্রবাসীর দুঃখ আসলে হুইন্না সহ্য করা যায় না। আইজকু আরো একটা যে বিষয় আপনারারে থুড়া ইঙ্গিত দিলাই, এই ভিডিওটা আমরা বানাইবার চেষ্টা কররাম, যেউ আছইন ইনো, কিতা কররা, ই মানুষটার লগে জুলুম করছইন। আমরা বিষয়টা বিস্তারিত আপনারার লগে ভিডিওর মাধ্যমে তুলিয়া ধরমু। সো আপাতত আপনারা, তাইনর নাম কই আমি, তাইনর নাম অইলো গিয়া ফয়সল আহমদ, তাইন একজন সৌদি আরবি প্রবাসী। আমি জানি না আপনারা ভিডিও দেখতা পারবা নি। তাইনর লগে অনেক কিতা অইছে, ইগুরে কিতা কইন, অন্যায় অইছে। তাইনরে মাইরা অনর একটা দাঁত ভাঙ্গিলিছে। তাইন একজন যুবক, বেশি বয়স নাই, ভিডিওত আপনারা বিস্তারিত দেখলে বুঝতা পারবা। তাইন তাইনর ফেসবুক আইডি থাকি দুনিয়ারে জানাইতা চাইছইন তাইনর কষ্টর কথা। তবে যে দালালর লগে তাইনর সমস্যা অইছে, আপনারা এই একটুক মাত আমি হুনাইতাম চাইমু। আশা করি আপনারা ই ভিডিও দেখার লাগি ইন্টারেস্ট অইবা। সো, এই ভিডিওটা আশা কররাম দেখি সকলতার ঠিকঠাক অইলে আমি আপনারারে হুনাইমু। তবে ই মানুষটার মাত হুনিয়া আমার খুব খারাপ লাগছে। তাইনর লগে যে ব্যবহার করছইন, ব্যবহারটা হুনউক্কা। সরি, ল্যাঙ্গুয়েজ একটু খারাপ। তাইন কিন্তু এই ফয়সলরে খুব গালিগালা কররা এবং তাইন মারছইনও, এরপরে মাইরা দাঁত একটাও ভাঙ্গিলিছইন। আমি সকলটিন মেসেজ হুনাইতা পারতাম না, কারণ অইলো তোর বাসা বানাই লইস না। আমি তো রাস্তা চলে উড়িমু, কিন্তু মনে রাখি। আচ্ছা। সরি, আসলে খারাপ এই মেসেজটা, আসলে জানরাম না, আমার বেশ কয়েকটা মেসেজ আছে, আপনারা দেখউক্কা। তবে অনো একটা মেসেজ, তাইন সকল প্রবাসীরে, ই যে দালাল, এই দালালে প্রবাসী সকলরে নিয়া একটা খারাপ একটা ভাষা ইউজ করছইন। যেরা বিদেশ আইন, সরি, আমি হুনাইলাম না, আমি ওই মেসেজটা বার করতাম। মুখর যে ভাষা ব্যবহার যেগুলা, ওগুলা আগে ঠিক করো, বুঝছো নি? সো, প্রবাসীর উদ্দেশ্যে এই ভিডিওটা আসলে আমার ধরছে গিয়া ওই সময় যে প্রবাসী সকলরে নিয়া যে একটা গালি দিছইন, ওটাই আসলে আমারে ধরছে। সো, এই ভিডিওটা আমি আপনারার সামনে আমরা লইয়া আইরাম। সো, এগু প্রবাসী যেরা বিশেষ করি মিডল ইস্টো আছইন, আপনারা আশা করি যেরা বিভিন্ন সমস্যাত আছইন, আশা করি এই ভিডিওটা আমরা বানাইলে, যেরা দালালি কররা, বিদেশ আনইন যেরা, বা বিদেশ আনার পরে দেখা যায় সকলতা কইয়া আনইন, ইনো আনার পরে দেখা যায় মানষরে মারা টারা, একটা মানষর দাঁত ভাঙ্গিলাওয়াটা আসলে বহুত বড় জিনিস। এরপরে বিভিন্ন দিকে তাইনরে হয়রানি করা অইছে, তাইনরে ভিসা, তাইনর বাবা মারা গেছইন, দেশো যাইতা পারছইন না, বিভিন্ন হয়রানি অইছে। ভিডিওর মাধ্যমে আপনারা জানতা পারবা। ই ভিডিওটা বানানির একমাত্র কারণ অইলো গিয়া, ই ভাইরে আশা করি আপনারা সাহায্য করতা পারবা, বিশেষ করি যেরা মিডল ইস্ট আছইন, বিশেষ করি সৌদি আরব আছইন। আর ই ভিডিওটা বানাইলে আরও যেরা মানে সমস্যাত আছইন, আশা করি সাহায্য অইতো পারে। সো, এর লাগি আমরা ই ভিডিওটা বানাইমু। আর এই যে দালাল, যে দালালে ই মানষর লগে অন্যায় করছইন, ই মানুষরে আমরা চিনার দরকার। কারণ অইলো কাইলকু আপনারা কেউয়ে ই মানষর লগে কুনু কিচ্ছু নিয়া ইনভলভ অইয়া আপনারা এই ফয়সল আহমদর লাখান ভুক্তভোগী অইতা পারইন। সো, ই ফয়সল আহমদর কান্দন আপনারা দুদিন হুনইন সবে এবং তাইনর লগে কিতা অইছে ই জিনিসটা দুদিন বুঝইন, হয়তো আপনারা, আমরা যেরা আছি বিদেশ গেছি অথবা বিদেশো এবো এই দালালর কিতাত আছইন, মুঠির ভিতরে আছইন, আপনারা আশা করি বাঁচতা পারবা। সো, আমরা আরো বিস্তারিত, আমরা চাইরাম ই যে দালাল তাইনর লগে চেষ্টা কররাম কন্ট্যাক্ট করা যায়নি, দুদিন আমরা তাইনরে পাই না। সো, ই যত বিষয়, ই বিষয়ে আশা করি আমরা যে সময় সকলতা গুরুত্ব দিয়া আপনারার সামনে পেশ করমু, অবশ্য আপনারা বুঝতা পারবা বিষয়টা কিতা। আপনারা নিজেও বাঁচতা পারবা, অন্যরেও বাঁচাইতা পারবা। আর এই যে বাচ্চাটারে মার কান্দন আপনারা হুনছইন, মার মুখো হাসি ফুটাইছি আমরা সবে ইনশাল্লাহ। সহযোগিতা করছইন আপনারা শেয়ারর মাধ্যমে, আপনারারে ধন্যবাদ, জাজাকাল্লাহু খাইরান। আর এই ভিডিওটা শেয়ার করবা, শেয়ার কইরা অন্যরে দেখার সুযোগ করবা। আপনারা অনেকে দেখরাম কমেন্ট কররা, আমিন লেখছইন, ধন্যবাদ কইছইন। ইনশাল্লাহ আমরা হাতে হাত মিলাইয়া থাকি দুদিন আমরা প্রত্যেকটা সমস্যা সমাধান করতে সম্ভব অইবো। তো লগে থাকউক্কা। আর আইজকুর লাগি আমি বিদায়, আপনারার সামনে ইনশাল্লাহ অন্য কুনু দিন অন্য কুনু বিষয় লইয়া আলাপ করমু বা আইমু। নেক্সট কাইলকুর লাইভ আছে একটা অসহায় মানুষ, একটা পরিবারো তিনজন মানুষ বড় বড় রোগে আক্রান্ত। সো আপনারা এই লাইভটা দেখবা অবশ্য, দুদিন টেকা পয়সা দিয়া সাহায্য করতা পারইন না, সমস্যা নাই, আপনারা চেষ্টা করবা শেয়ার। আইজকু আপনে 1 টেকা আপনার নিজর পকেট থাকি দিতা পারইন না, শেয়ার করলে আপনার আত্মীয় স্বজন, ফ্রেন্ড বন্ধু কেউ না কেউ দেখিয়া দুদিন, আপনার এক শেয়ারে দেখিয়া দুদিন একটা টেকা দিয়া সাহায্য করে, অবশ্য আপনারার সওয়াব অইবো। তো বালা থাকউক্কা, সুন্দর থাকউক্কা, আমরার সিলেট টু লন্ডন টিমর প্রত্যেকটা ভাইর লাগি দোয়া করবা, বালা বালা কাজ যাতে আমরা করতাম পারি আর বুরা কাজ থাকি যাতে আমরা বিরত থাকতা পারি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।